అండి, ఇది వచ్చేసి చిన్న అన్బాక్సింగ్ వీడియో. సో ఇలాంటి పార్సల్స్ అయితే మనకి 2 డేస్కి ఒకసారి వస్తూనే ఉంటాయి. బట్ ఇదైతే వీడియో క్యాప్చర్ చేశాను, బట్ చిన్నగా చేశాను. అండ్ ఇలా ఫుల్ సీల్లో వస్తుంది. ఓపెన్ చేయడానికి టైం పడుతుంది, బట్ అన్బాక్సింగ్ వీడియో అయితే మస్ట్. అండ్ ఇలా మేకులు వేసి చెక్క దాంట్లో పెడతారు, బికాస్ జ్యువెలరీ పాడవకుండా కొరియర్లో. సో ఇది జాగ్రత్తగా ఓపెన్ చేయాలండి, టైం పడుతుంది. అండ్ వీళ్ళు నీట్గా ప్యాక్ చేసి పెట్టేస్తారు బాక్సెస్లో ఇలా. సో వచ్చినాయి అన్నీ నీట్గా చెక్ చేసుకుని బిల్ చూసి అన్నీ. సో ఇలాంటి చిన్న చిన్న ఐటమ్స్ సరదాగా అప్పుడప్పుడు తెప్పిస్తూ ఉంటారనమాట. అండ్ ఇవి వచ్చి మనకి మ్యాట్ వడ్లానాలు మొన్న వచ్చినాయి, మళ్ళీ అడిగారు. కొంచెం బడ్జెట్లో కావాలి అనుకున్న వాళ్ళకి 1000 రూపీస్కి వచ్చేస్తాయి అనమాట. సో అలాంటివి లాస్ట్ టైం పంపించిన ఐటమ్స్కి డోరీస్ కూడా పంపించారు ఈసారి. అండ్ బిల్ కూడా పెట్టేశారు. సో అన్నీ నీట్గా పెట్టేస్తారు, బట్ అన్నీ చూపించట్లేదు. అండ్ కొన్నే వచ్చినాయి, ఇవన్నీ లాస్ట్ టైం కూడా వచ్చినాయి అండి మనకి, బట్ మళ్ళీ రీస్టాక్ అనమాట. ఇవి మన నార్మల్ వడ్లానాలు. అండ్ ఈ బాక్స్లో ఏముంది అనుకుంటున్నారా, ఇవిగో ఇవన్నీ కూడా బెస్ట్ ప్రైస్లో ఉన్నాయండి. మీకు రేపు వీడియో అప్లోడ్ చేస్తాను, నచ్చితే మాత్రం ఒక లైక్ ప్లేస్ చేయండి. థ్యాంక్